สวัสดีจ้าเพื่อนๆ ชาวสวนพริกทุกๆ ท่าน พบกับยายล้านเกษตรยุคใหม่อยู่ที่สวนพริกคือเก่า สำหรับมื้อนี้ยายล้านนำความรู้เล็กๆ น้อยๆ เกี่ยวกับเรื่องของพริกมาฝากเพื่อนๆ ชาวเกษตร ผู้ที่ปลูกมาโดนแล้ว แล้วก็ผู้ที่เพิ่งสิเริ่มปลูก อาจสิยังบ่รู้ทุกปัญหาของพริกเนาะจ้า เฮาก็นำความรู้นี้มาแลกเปลี่ยนกันละจ้า จ้า สำหรับมื้อนี้ยายล้านมาให้ความรู้เกี่ยวกับเรื่องของแคลเซียมฉีดพ่นทางใบ แล้วก็แคลเซียมเม็ดที่บำรุงทางดินเนาะจ้า เฮาบ่แม่นว่าเฮาปลูกพริกนี่เฮาสิให้น้ำให้ปุ๋ยธรรมดาก็ได้เนาะจ้า อาจสิเฮ็ดให้พริกของเฮานี่บ่ได้เก็บผลผลิตเต็มที่ พริกของเฮาสิบ่หน่วยใหญ่ สิบ่มีทรงพุ่มใหญ่เนาะจ้า เก็บบ่ได้โดน เฮาถึงเอาไอ้แคลเซียมส่วนนี้เนี่ยมาเสริม มาใช้ในการบำรุงพริกของเฮา ซ่อยให้พริกของเฮานี่มีลำต้นแข็งแรงเนาะจ้า มาเริ่มกันที่เฮาเริ่มปลูกเลยเนาะจ้า หลังจากที่ลงหลุมได้ประมาณ 10 มื้อ เฮาก็เริ่มใส่สูตรเสมอ ปุ๋ยสูตรเสมอก็คือสูตร 15 15 15 ทางสวนของยายล้านสินิยมใช้ปุ๋ยของยาล่าเด้อจ้า เพราะว่าเคยลองมาแล้ว พริกนี่สิถืกกับปุ๋ยตรายาล่า สูตรเสมอก็สิใส่บวกกันกับแคลเซียมเม็ด ส่วนแคลเซียมเม็ดของยาล่านี่ก็สิเป็นสูตร 15 00 เนาะจ้ะ แคลเซียมเม็ดนี่สิซ่อยหยัง ซ่อยให้ต้นพริกของเฮาแข็งแรง ต้านทานต่อโรคเนาะจ้ะ เฮ็ดให้ห่างไกลจากโรคพริกต่างๆ บ่ว่าโรคเชื้อรา บ่ว่าศัตรูพืช เฮ็ดให้ใบพริกหนาเนาะจ้ะ แล้วก็เขียวแข็งแรงได้โดน มีทรงพุ่มใหญ่นั่นล่ะจ้ะ เฮาก็บวกกันทุกครั้งล่ะจ้ะ บวกสูตร 15 00 เนี่ย เป็นแคลเซียมเม็ดเนี่ย ใส่ทุกเทื่อที่เฮาใส่ปุ๋ย ใส่ทุกครั้งเลยเนาะจ้ะ ก็สิซ่อยได้ แม้กระทั่งซ่อยบ่ให้พริกของเฮานี่เนาะจ้ะ เกิดไวรัสใบเหลือง แล้วก็เป็นหน่วยที่มีลักษณะน้ำร้อนลวกนั่นแหมจ้ะ หน่วยดาดน้ำร้อนลวกนั่นล่ะ ป้องกันได้อย่างดีเลยเด้อจ้า ยายล้านลองแล้ว ถ้าขาดแคลเซียมตัวนี้เนาะจ้า พริกของเฮาได้เวลาได้หมากได้ผลแล้ว สิเฮ็ดให้ไอ้พริกนี่มีหน่วยดาดเนาะจ้า เอิ้นว่ากุ้งแห้งแท้ กุ้งแห้งเทียมนั่นล่ะจ้ะ ถ้าเฮาใส่ไอ้ปุ๋ยยาล่า 15 00 นี่ ใส่บวกไปทุกครั้งที่เฮาใส่ปุ๋ยสูตรเสมอ หรือว่าใส่บวกกับสูตรเอาหมาก ปัญหานี่สิหมดไปกับพริกของเฮาเนาะจ้ะ ส่วนเฮาใส่ไปเรื่อยๆ เนาะจ้า สูตรเสมอบวกกับแคลเซียมเนี่ย สูตรแคลเซียมเม็ดเนี่ย ไปเรื่อยๆ จนแม้กระทั่งพริกของเฮาอายุได้ 1 เดือน เป็นดอกเป็นหน่วยน้อยแล้วจ้ะ เฮาก็เปลี่ยนสูตรเป็นสูตรเอาหน่วย ก็คือสูตร 13 13 21 เนาะจ้ะ ก็ใส่ของยาล่าคือเก่าล่ะจ้ะ ทีนี้ก็บวกกันอีกเนาะจ้า บวกกับแคลเซียมเม็ดของยาล่าอีก 15 00 นี่ล่ะ บวกไปเรื่อยๆ เนาะจ้า ถึงแม้พริกของเฮาเป็นหน่วยแล้วเนาะจ้า เฮาก็ใส่ไปนำกันเลยเด้อจ้า เฮาบ่ต้องกลัวว่าพริกนี่สิดาด สิลวกเนาะจ้า เฮาบ่ต้องย้านเลย ถ้าขาดแคลเซียมตัวนี้ล่ะจ้ะ พริกของเฮายังสิดาดแล้วก็สิลวกเนาะจ้า แล้วต่อไปเนาะจ้า แคลเซียมทางใบ ฉีดพ่นทางใบ ก็มีแคลเซียมโบรอนเนาะจ้า แคลเซียมโบรอนนี่บวกกับธาตุอาหารรวมพืช ทางสวนของยายล้านสิใช้เป็นประจำก็คือแคปแม็กกับวาแม็กเนาะจ้า สิใช้ตัวนี้ฉีดพ่นตั้งแต่ลงหลุมได้ 10 มื้อเลยเนาะจ้า เฮาก็บ่ได้ฉีดดูดอกจ้า เฮาบ่ได้ต้องฉีดบ่อยเลย เพราะว่าเริ่มปลูกเนาะจ้า เฮาก็ห่างประมาณอาทิตย์หนึ่งหรือว่า 10 มื้อเนาะจ้า เฮาบวกกับสารกำจัดศัตรูพืชลงไปก็ได้เนาะจ้า บวกกันใส่ลงไป เฮาฉีดพ่นเรื่อยๆ เนาะจ้า ประมาณ 7 มื้อถึง 10 มื้อ เฮาก็ฉีดพ่นทางใบพร้อมเนาะจ้า เฮ็ดให้พืชของเฮานี่แตกพุ่มดี เจริญเติบโตได้เร็วเด้อจ้า แคลเซียมโบรอนกับธาตุอาหารรวมพืช วาแม็ก แคปแม็กเนาะจ้า เฮาต้องฉีดไปเรื่อยๆ แม้กระทั่งพริกของเฮาเป็นหน่วยแล้ว เฮาก็ต้องฉีด เพื่อเฮ็ดให้ต้นพริกของเฮานี่แข็งแรง ทรงพุ่มใหญ่เนาะจ้า แล้วก็ต่อยอดพริกของเฮาสิบ่แคะแกน สูตรดีๆ เนาะจ้า เฮาก็นำมาบอกเพื่อนๆ ชาวเกษตรของเฮา เพื่อสิได้ใช้บอกต่อๆ กันไป เป็นชาวเกษตรคือกัน เฮาเฮ็ดแล้วเฮาก็ต้องอยากได้ผลผลิต อยากมีรายได้เนาะจ้ะ จ้า สำหรับผลิตภัณฑ์ที่ยายลานเว้ามานี่เนาะ ยายลานก็สิปักตะกร้าไว้มุมข้างล่างเนาะจ้ะ ให้เพื่อนๆ ชาวเกษตรของเฮาได้เบิ่ง ได้ลองใช้เบิ่งเนาะจ้ะ ที่สำคัญเนาะจ้า อย่าลืมเชื้อราไตรโคเดอร์มา หรือว่าซูเปอร์ไตรโคเดอร์มาล่ะจ้ะ เฮาต้องฉีดพ่นเป็นประจำ เพื่อเฮ็ดบ่ให้เป็นเชื้อราเนาะจ้ะ แล้วก็ไวรัสนี่ที่มีใบหงิก ใบขาว ใบด่าง ใบงอล่ะ ถ้าเฮาเฮ็ดให้พริกของเฮาแข็งแรง ใบหนา ลำต้นแข็งแรง พริกของเฮาก็สิต้านทานต่อโรคพวกนี้ได้ แล้วก็สิเฮ็ดให้พริกดูแลรักษาง่ายเนาะจ้ะ สำหรับคลิปนี้ยายลานก็มีความรู้เล็กๆ น้อยๆ มาฝากเพื่อนๆ ชาวเกษตรของเฮาบ่หลายเนาะจ้ะ เฮามีความรู้หยังเฮาก็แลกเปลี่ยนกันไป สำหรับคลิปหน้ายายลานก็สิหาความรู้มาฝากเพื่อนๆ ชาวเกษตรของเฮาอีก แต่ว่าผลิตภัณฑ์ยายลานสิปักไว้ใต้คลิป ใต้ตะกร้า ให้เพื่อนๆ ลองกดไปเบิ่งเนาะจ้ะ ว่าลองกดใช้เบิ่งว่าสิดีบ่เนาะจ้ะ ถ้าได้ผลจั่งใดก็บอกต่อให้ยายลานฟังแหน่เด้อจ้ะ ยายลานเคยใช้แล้วได้ผลจ้ะ ได้ผลดี ได้เก็บโดนเนาะจ้ะ หน่วยใหญ่ แล้วก็บ่มีโรคกุ้งแห้งแท้ กุ้งแห้งเทียม กุ้งแห้งเทียมนี่สิเป็นลักษณะหน่วยดาดนั่นล่ะจ้ะ หั่นล่ะ โรคนี้สิหายไปเนาะจ้ะ สำหรับมื้อนี้ คลิปนี้ยายลานก็ขอสวัสดีจ้า